날아오르는 산 정의를 그는 영축산은 영락없는 독수리 형상이다. 날개 크게 펼쳐 하늘 허공을 돌며 먹이를 낚아채기 직전 저 거침없는 몰입의 긴장을 나는 느낀다. 무진장 눈이라도 퍼붓는 날이면 흰 날개에 파르르 떨리는 것이 보이고 산의 들숨 날숨 따라가다 나도 함께 숨을 멈추고 맙다. 명창의 한 호흡과 고수에 북치는 소리 사이 그 짧은 침묵 같은 잠시라도 방심한다면 세상 꽉 붙들고 있는 모든 세줄들 한순간에 끊어져 세차게 퉁겨 나가버릴 것 같은 팽팽한 유래 그만 숨이 차질어지는 것이다. 겨울 산을 면벽 삼아 수자들 통한고에 들고 생강 놓으면 섬광처럼 날아와 눈알 뽑아버릴 독수리 한 마리 제 앞에 날려놓고 그도 물잔 속의 물처럼 수평으로 앉았을 것이다. 조금이라도 흔들리면 잔 속의 물 다 쏟고 마는 그 자리에 내 실을 들이밀고 이놈 독수리야! 용맹스럽게 두는 부릅뜨고 싶을 때가 있다. 나도 그들처럼 죽기를 살기처럼 생각한다면 마주하는 산이 언젠가는 문짝처럼 가까워지고 영축산은 또 문짝의 문풍지처럼 얇아지려니 그날이 오면 타는 손가락으로 산을 뻥 찔러보고 싶다. 날아라 독수리야 날아라 독수리야 산에 구멍 하나 내고 이바람을 훅 불어넣고 싶다. 산 뒤에 앉아 계시니 누구인지 몰라도 냉큼 고수의 북채 뺏어들고 딱 소리나게 산에 정수리 때려 냉금이 날개로 제 몸을 때려서 하늘로 날아가는 소리 마침내 우주로 날아오르는 산을 보고 싶은 것이다. 역천 이상화 이때야말로 이 나라의 보배로운 가을철이다. 더구나 그림도 같고 꿈과도 같은 좋은 밤이다. 초가을 열나흘 밤 열푸른 유리로 천정을 한 밤 거기서 달은 마중 왔다. 얼굴을 쳐들고 별은 기다린다. 눈짓을 한다. 그리고 신낱 같은 바람은 길을 끄려 바라노라 이따금 성화를 하지 않는가. 그러나 나는 오늘 밤에 좋아라 가고프지가 않다. 아니다. 나는 오늘 밤에 좋아라 보고프지도 않다. 이런 때 이런 밤 이 나라까지 복지게 보이는 저편 하늘을 햇살이 못 조이는 그 땅에 나서 가슴 밑바닥으로 모두 서본 나는 선뜻만 보아도 철 모르는 나의 마음 호라비 자식 아비를 따르듯 불본 나비가 되어 꿰이는 얼굴과 같은 달에게로 웃는 이빨 같은 별에게로 앞도 모르고 뒤도 모르고 곤두치듯 줄다름질을 쳐서 가더니 그리하여
지금 내가 어디서 무엇 때문에 이 짓을 하는지 그것조차 잊고서도 낮이나 밤이나 논일 것이 두렵다. 걸림없이 사는 듯 하면서도 걸림뿐인 사람의 세상. 아름다운 때가 오면 아름다운 그때와 어울려 한 뭉텅이가 못 되어지는 이 살이 꿈과도 같이 그림과도 같고 어린이 마음 위와 같은 나라가 있어 아무리 불러도 멋대로 못 가고 생각조차 못하게 지천을 떠는 이 서루 벙어리 같은 이 아픈 서름이 칡농굴같이 몇 날 몇 해나 얽히어 틀어진다. 보아라, 오늘 밤에 하늘이 사람 배반하는 줄 알았다. 아니다, 오늘 밤에 사람이 하늘 배반하는 줄도 알았다. 만세로 가득 찬 사나이 3.1절 기념시 허영자 김인년 3월 1일 우리나라 천지는 만세로 가득 넘쳤습니다. 산도 바다도 강물도 묻짐승 초목들도 만세로 우줄거려 춤을 추었습니다. 만세를 잡으려고 일본 순사의 구둣발이 달려오고 만세를 꺾으려고 번뜩이는 총검이 달려오고 그러나 만세는 구둣발도 총검도 아랑곳 없이 도도히 흘렀습니다. 그날 밤 자정에 한 사나이가 경찰서로 잡혀왔습니다. 흰 무명 바지 저고리에 지게를 짊어진 농군이었습니다. 순사의 노한 눈길이 사나이를 노려보았습니다. 그보다 더 노한 형형한 눈길이 유치장 창살 너머로 순사를 노려보았습니다. 지게꾼 사나이는 유치장 마당에서 만세를 외쳤습니다. 순사는 사나이의 지게 막대를 빼앗아 사나이를 마구 때렸습니다. 때리면 때릴수록 맞으면 맞을수록 사나이의 만세는 더 우렁차고 높았습니다. 바보 같은 녀석 만세를 안 부르면 안 맞을 것 아니냐. 순사가 씩씩거리며 내었습니다. 그러자 그 대답은 이랬습니다. 이 녀석아, 내 속에는 지금 만세가 가득 차 있다. 내가 때리면 때릴 때마다 내 속에 가득 찬 만세가 튀어나오느나. 이 호통 소리 하나에 순사는 혼비백산, 유치장은 갑자기 만세, 눈물로 목매인 만세로 넘쳤습니다. 박순천 할머니로부터 들은 이 만세로 가득 찬 사나이 이야기를 나는 보물처럼 소중히 늘 가슴에 새겨두고 있습니다. 초용은 말한다. 신속초 바람아 휘젓는 종자나무에 문잎이 다 지긋다.
잠긴 숲을 속에 스렁거리는 가랑잎 소리, 소스란 삿다리 흔드는 소리, 휘용촌 밝은 달은 천지를 뒤덮는데 깊은 설레임이 나를 되살려놓노라. 아, 밤이 나에게 형체를 주고 슬픈 달 모습에 떠오르는 영혼의 그윽한 부르짖음. 어찌할까나, 무슨 운명의 여신이 나로 하여금 이렇게도 육체까지 이끌리게 하는가. 무슨 목숨의 꽃 한 이파리가 나로 하여금 이다지 기찬 형용으로 되살아나게 하는가. 저 그리운 연못은 거친 갈대에 우거져서 떠도는 바람결에도 몸을 떨며 채읍을 한다. 굽이 많은 바다다운 푸른 물고울은 나의 뜰이었어라. 밤들어 논이다가 들어와 자리해보니 가라리 내시어라. 그리운 그대, 꽃같은 그대, 끌어안은 두팔 안에 꿀처럼 달고 비단처럼 곱던 그대, 내가 그대를 떠날 때 어리석은 미련을 남기지 않았어라. 꽃물진 그대 살같이 외로만 욕심의 손에 이끌릴 때 나는 너그러운 바다 같은 눈매와 처음 자는 맵시로 싱그러운 노래를 부르며 나의 뜰을 내렸노라. 나의 뜰, 우리만의 즐거운 그 뜰을. 아, 이 무슨 가면, 이 무슨 공허한 탁인가. 아름다운 것은 멸하여 가고 잊기 어려운 회안의 찌꺼기만 천추에 남는구나. 그르친 용의 아들이여, 조용. 도도 예절도 어떤 관념 규제도 내 마음을 편안히 하지는 못한다. 지금 긴 달빛을 안고 폐허에 서성이는 나. 오, 우스꽝스런 채우기여. 임진강에서 정호승. 아버지, 이제 그만 돌아가세요. 임진강 색강가로 저를 찾지 마세요. 찬 강바람이 아버지의 야윈 옷깃을 스치면 오히려 제 가슴이 춥고 서럽습니다. 가난한 아버지의 작은 볕당 같았던 저는 결코 눈물 흘리지 않았으므로 아버지, 이제 그만 발걸음을 돌리세요. 삶이란 마침내 강물 같은 것이라고, 강물 위에 부서지는 햇살 같은 것이라고, 아버지도 저만치 강물이 되어 뒤돌아보지 말고 흘러가세요.
이곳에도 그리움 때문에 꽃은 피고 기다리는 자의 새벽도 밝아옵니다. 길 잃은 임진강의 왜가리들은 더 따뜻한 곳을 찾아 길을 떠나고 길을 기다리는 자의 새벽길 되어 어둠의 그림자로 햇살이 되어 저도 이제 어디론가 길 떠납니다. 찬 겨울 밤하늘에 조승달 뜨고 조승달 비껴가며 흰 기러기 때 날면 그 어디쯤 제가 있다고 생각하세요. 오늘도 새강가로 저를 찾으신 강가에 얼어붙은 건불 같은 아버지. 초상집, 유치원, 기척 없이 짙어오는 푸른 저녁의 푸른 어둠이 옷자락에 묻는 호젓한 골목길, 이따금 지나치는 이도 없는 그 돌다리목 한 오막살이 문전에 상중이라 등 하나 내걸려 밝혀있고 상제도 곡성도 문상꾼도 없는 가여 없은 초상집 늙은 호로미의 소박덕이 딸 그리고 그의 철부지 딸 셋이 서로 쳐다만 보고 불 꺼진 듯이 살다 그 젊은 소박덕이가 그만 죽은 것이다. 아까사 언짢아 하는 한 이웃 영감이 등 하나 들고 와 문전에 밝혀주고 가고 단칸방 한 옆으로 아무렇게나 눕혀둔 그 지지리도 못났던 목숨에 숨 끊어진 딸년을 두고 그 또한 딸년 못지않은 기박으로 오직 새꼬치 같이 모지름만으로 살아온 늙은 놈이는 이내 몹쓸년을 내이고 있고 이미 뱃속에서부터 생겨선 안 될 것이 생겨서 어니 뉘기에서도 한 번이고 따뜻이 안겨본 적이 없는 천덕이 손주녀는 한 구석에 푸새처럼 구겨져 소리 없이 흑흑 거리기만 한다. 이 밤은 어느 세상과도 무관한 이 밤은 적적히 제대로 깊어가기만 마련인데 때아니 등 하나 호저히 밝혀진 이 골목길 오막살이 문전에는 우러러 보아도 칠흑 같은 하늘에 바늘귀 같은 별 하나 안 보인다. 아그라 마을에 가서 송수가 우리의 신은 콩벗 속에 숨어있고 듬뿍 떠놓은 오동나무 잎사귀 들밥 속에 있고 냉수사발 맑은 물 속에 숨어있고 형벌처럼 타오르는 황토밭길 잔등에 있다. 파랭잎을 지심을 매는 어머니 호미 끝에 쩌렁쩌렁
울리는 땅. 얼마나 감격스럽고 눈물 나는 것이냐. 캄캄한 숲 너머 무닥 불빛 젖어 내리는 서부 강로. 아그라, 아그라 마을에 가서 비로소 생각히는 내 사는 조그만 마을. 왔다매 문둥아, 내 문둥아, 네 참말로 왔구마. 그 말 듣기 좋아. 그 말 너무 서러워. 아, 가만히 불러보는 어머니. 솥단지 안에 내 밥그릇 국그릇 아직 식지 않고 처마끝 어둠 속에 등불을 고이시는 솥. 그 손끝에 나의 신은 숨쉬고 허옇게 버려진 맨드람이 까치대가리. 장독대 위에 내리는 이슬. 정화수 사로짓고 나의 신은 늙고 태어나고 새 새끼처럼 조잘된. 그리워한다는 것은 문병란. 그리워한다는 것은 사랑한다는 말처럼 손끝에 닿을 듯 말 듯 멀리 멀리 떠나가 비로소 홀로 생각하는 외로운 마음이다. 그대 이름 내 가슴 어느 구석에 풀리지 않는 수수께끼처럼 몰래 지니고. 그리워한다는 것은 기다린다는 말처럼 멀리 멀리 떠나가 비로소 만나지 못해도 사랑한다는 그런 마음이다. 아직은 찬바람 불고 간간이 눈보라 치고 꽃들도 피려다 말고 도로 숨어 고개 웅크리고 아득히 하늘은 먼데. 그리워한다는 것은 기다린다는 것. 외로운 세상 어느 이승의 구비에서 찔레꽃 같은 연분 가슴에 지니고 손톱 밑 가시처럼 홀로 앓는다는 것. 오늘도 창밖엔 성난 계절의 눈보라 윙윙거리고 땅속 깊이 꽁꽁 숨어버린 그리운 까치밭. 그 작은 땅강아지 하나 보이질 않는데. 그리워한다는 것은 가슴에 고이 묻어둔다는 것은 끝끝내 그 사람 오지 않아도 내가 사랑할 이름이여. 천길 바위 끝 홀로 핀 꽃이여. 다음 작품. 그대에게 가고 싶다. 안도현. 해뜨는 아침에는 나도 맑은 사람이 되어
그대에게 가고 싶다. 그대 보고 싶은 마음 때문에 밤새 퍼버리던 눈발이 그치고 오늘은 하늘도 맨 처음인 듯 열리는 날. 나도 금방 헹구는 햇살이 되어 그대에게 가고 싶다. 그대 창가에 오랜만에 볕이 들거든 긴 밤 어둠 속에서 캄캄하게 뛰어보낸 내 그리움으로 여겨다오. 사랑에 빠진 사람보다 더 행복한 사람. 그리움 하나로 무장무장 가슴이 타는 사람 아니냐. 진정 내가 그대를 생각하는 만큼 새날이 밝아오고 진정 내가 그대 가까이 다가가는 만큼 이 세상이 아름다워질 수 있다면 그리하여 마침내 그대와 내가 하나 되어 우리라고 이름 부를 수 있는 그날이 온다면 봄이 올 때까지는 저 틀에 쌓인 눈이 우리를 덮어줄 따뜻한 이불이라는 것도 나는 잊지 않으리. 사랑이란 또 다른 길을 찾아 두리번거리지 않고 그리고 혼자서는 가지 않는 것. 지치고 상처 입고 구멍난 삶을 데리고 그대에게 가고 싶다. 우리가 함께 만들어야 할 신천지, 우리가 더불어 세워야 할 나라, 사시사철 푸른 풀밭으로 불러다오. 나도 한 마리 튼튼하고 착한 양이 되어 그대에게 가고 싶다. 감으면 보이는 어머니 함경선. 또락물에 잠긴 다리 뒤돌아볼 때마다 더 빨리 쫓아오는 것처럼 얼결에 떠난 고향이 근 30년이 되었습니다. 잠깐 일깨다 이 살림 두고 어딜 가겠니? 내들이나 행안이 다녀오너라. 마구 내몰다시피 등을 떠미시며 하시던 말씀이 노을이 불구스름하게 물드는 창가에 초저녁 달빛으로 비칩니다. 오늘도 해든가 폈으니 또 하루가 가는가. 언뜻 언뜻 떨어뜨린 기억의 비밀들이 어릴 적 봉숭아 물이 빠져 누렇게 바른 손가락 사이로 그늘졌다 밝아졌다 그러는 고향집으로 가게 합니다. 신장로에는 옛날처럼 달맞이 꽃이 왁 울고 싶도록 피어 있었습니다. 비릴은 고추 잠자리가 한 마리 무릎을 접고 앉았다가 이내 별들이 무더울 만큼 높이 치솟았습니다.
그러다가 면사무소 쪽으로 기어가는 길을 따라 자동차가 뿌옇게 먼지를 일으키고 동구 밖으로 사라졌습니다. 온 마을 개가 짖는 소리에 대문을 두들겼습니다. 안에선 아무런 대답이 없었습니다. 손 안 닿은 곳 없고 손 닿은 곳마다 마음대로 안 되는 일이 없으셨던 어머니는 어디로 가셨습니까? 눈 감으면 보이는 어머니는 어디에 계십니까? 이화령쯤에서 이기철 황혼의 집들은 조금씩 신의 모습을 닮아 있다. 산 아래 산이 눕고 길 아래 길이 누워 살아있는 것들은 나무도 짐승도 조금씩 신의 모습을 닮아 있다. 문경세제는 밤에도 키가 크고 서로 부대끼면서도 아파하지 않는 상수리들만 푸름을 놓쳐버린 잎들을 벌려 남쪽 마을을 향해 펄럭인다. 이웃출 시조비 제막식에 뇌절증으로 오지 못한 신동집의 시 한 구절은 우리의 10월을 쓸쓸하게 했다. 그날 모인 사람들은 아무도 수완복기를 묻지 않고 병든 시인의 안부를 울었다. 누가 나에게 신의 모습을 그리라 한다면 나는 산짐승들의 유순한 눈에 비친 저녁 노을을 그리겠다. 저녁의 빛깔이 하늘을 태우는 온기로 떠돌 때 숲은 햇빛을 제 몸속으로 흡수하고 새들을 몸 밖으로 뱉어낸다. 사람보다 나무들이 먼저 겨울을 예감하기 때문이다. 이름 모르는 마을의 집들이 짐승처럼 엎드려 있는 이화령쯤에서 아무도 제 슬픔의 빛깔을 채색하지 못할 때 주황색의 깃발을 들어 나는 지상에 추위 타는 것들을 데워주고 싶다. 자, 고려인 이근모. 시베리아 북풍 한설 내 핏줄을 얼게 해도 해오름달이나 매듭달이나 언제나 멈춤없이 흘러 흘러 여기 있습니다. 아버지, 핏줄은 얼지 않았는데 마음이 얼었습니다. 천년의 바람과 천년의 구름이 자리한 하늘 아래 혈의 정체성을 찾아 대를 이은 혼뿔이 광야를 누볐습니다. 진정으로 아름다운 산천 나의 세포되어 마음 구석구석 자리 틀고 영원히 지워버릴 수 없는 혈맥으로 백두까지 한라까지 뻗을 수 있기를
염원하였습니다. 하얀 순백의 옥양목에 떨어뜨린 쪽물처럼 그 혈은 시베리아 벌판에 점을 찍고 한민족 영혼으로 승화해 왔습니다. 아, 나의 조국, 늘 당신을 부르고 있습니다. 당신은 나를 무엇이라 부릅니까? 왜 나는 당신의 혈막 바깥처럼 존재해야 합니까? 내 핏줄의 본향은 어디입니까? 내가 지금 하는 말은 누구의 뭐입니까? 독립의 붓 김남주. 독립의 붓을 들어 그들이 무명배의 태극기를 그린 것은 그 뜻이 다른 데에 있지 않았다. 다른 데에 있지 않았다. 그 뜻. 밤을 도와 살얼음이 강을 건너고 골짜기를 타고 험한 산맥을 넘고 집에서 집으로 마을에서 마을로 민족의 대의를 전한 것은 일어나고 싶었던 것이다. 한 사람이 일어나고 열 사람이 일어나고 천 사람만 백성이 일어나 거센 바람 일으켜 방방곡곡에 성난 파도 일으켜 항구마다에 만세 만세 조선독립 만세. 목매이게 한번 불러보고 싶었던 것이다. 빼앗긴 문전옥답 짓밟힌 뽀리와 함께 일어나 빼앗긴 금속앙산 쓰러진 나무와 함께 일어나 외놈들 주제소를 들이치고 손가락 새사랑이 되어 외놈들 가슴에 꽂히고 싶었던 것이다. 동해에서 서해까지 한라에서 백두까지 삼천만이 하나로 일어나 펑머리까지 입을 열고 일어나 우렁차게 한번 외치고 싶었던 것이다. 만세! 만세! 조선독립 만세! 심사평을 한번 들어보도록 하겠습니다. 낭송에 참석하신 분 너무나 수고 많았습니다. 오늘 너무나 모두 잘했기 때문에 심사위원들이 많은 고민을 하게 되었습니다. 모두 잘하지만 우열을 가려야 하는 상대평가이기 때문에 상당히 고민이 많았습니다. 너무나 잘했고요. 발음이라든지 고저장단의 정확성 이런 것이 매우 훌륭했습니다. 그리고 두 번째 시는 시인의 정서를 표출하는 것입니다. 시인의 마음이 어떤지 좀 깊이 생각하고 고뇌해보고
내용을 파악해서 전달해 줬으면 좋겠다 하는 아쉬움이 있습니다. 오늘 너무 잘했고요. 굉장히 전국 대회인 만큼 모든 면에 있어서 성적이 우수했습니다. 앞으로 더욱더 발전하셔서 훌륭한 시낭송가로 대성하길 바라겠습니다. 예, 감사합니다. 자, 다음으로 우리 이제 심사하는 시간이 조금 필요한데요. 그래서 우리 축시 낭송이 있겠습니다. 축시 낭송은 전년도 제4회 전국 시낭송 경연대회 대상 수상자이신 한성희 님이 하도록 하겠습니다. 그대 정두리 우리는 누구입니까? 빈 언덕에 자오녀꽃 혼자 힘으로는 일어설 수 없는 반짝이는 조약돌 이름을 얻지 못한 구석진 마을의 투명한 신의 물 일제히 흰 띠를 두르고 스스로 다가오는 첫눈입니다. 우리는 무엇입니까? 늘 앞질러 사랑케 하실 힘 덜어내고도 몇 배로 다시 고이는 힘 이파리도 되고 실팍한 줄기도 되고 아, 한 몫에 그대를 다 품을 수 있는 씨앗으로 남고 싶습니다. 허물없이 맨발인 넉넉한 저녁입니다. 뜨거운 목젖까지 알아내고도 코끝으로까지 발이 저린 우리는 나무입니다. 우리는 어떤 놀이입니까? 이 놀이나무 정수리에 낭낭걸린 노래 한 소절 아름다운 세상을 눈물나게 하는 눈물나는 세상을 아름답게 그대와 나는 두고두고 사랑해야 합니다. 그것이 내가 네게로 이르는 길, 내가 깨끗한 얼굴로 네게로 되돌아오는 길. 그대와 나는 내리내리 사랑하는 일만 남겨두어야 합니다. 여러분과 한국문학신문과 시는 내리내리 사랑하는 일만 남겨두어야 합니다.